เนาะทุกคน เกียมตัวออกเดินทางเนาะ ไปห้อยลูกมุม จะลัดไปเลย อันนี้ปะไว้ให้ทีมงานหมากไฮเนาะ ให้ทีมงานต้นหมากไฮขึ้นเขาไปยิงอยู่สองคน ทีมงานต้นหมากรังแตกแล้วสิไปพุ้นละสามคน ไปต่อ รุ่นนี้บ่ยอมแพ้ ทีมงานหำน้อย ทีมงานหำน้อยแล้วไปทางพุ้น ทีมงานหมากไฮแล้วอยู่พี้สองคน ทีมงานหำน้อยละสามคนเนาะ สิไปพุ้นเนาะทุกคน โอ้ย แม่นหำน้อยหำแรก ติดตามเด้อ เป็นแนวใดบัดนี้สิหมานบ่ ทุกคน ย่างลัดมาด่านที่สามแล้วนี่ เป็นภูสูงเลย บรรยากาศก็งามอยู่เนาะ สองคนย่างไปพุ้นละ ย่างขึ้นชันๆ เนาะ เฮ้ย ชมวิว ชมวิว เฮามาก็เห็นต้นไม้สองต้นเนาะทุกคน อีกทิศหนึ่งเฮาสิมาเยี่ยมเบิ่ง อีกต้นหนึ่งประมาณสองทิศ อีกต้นหนึ่งประมาณทิศหนึ่งสุกเนาะทุกคน คันแม่นวันศุกร์นี่ป้าทุกคน ดกหลายทุกคนเลย สิได้ชมผลงานตอนนั้นแหละ